गुड मॉर्निंग स्टूडेंट्स नेक्स्ट क्लास अम्मा ए वेरिएबल स्पीयर पासेस थ्रू द ओरिजिन एंड इंटरसेक्ट द एक्सिस इन एबीसी सो दैट द वॉल्यूम ऑफ द टेट्राहेड्रन इज 4√7/3 क्यूबिक यूनिट्स सो दैट द सेंटर ऑफ द स्पीयर लाइज ऑन एक्स स्क्वेयर वाई स्क्वेयर जेड स्क्वेयर इक्वल टू 7 अनि चूपिंचमन्नारु स्पीयर ए वेरिएबल स्पीयर पासेस थ्रू द ओरिजिन एंड इंटरसेक्ट द एक्सिस ओके ना सो दैट द वॉल्यूम ऑफ द टेट्राहेड्रन इज वॉल्यूम ऑफ द टेट्राहेड्रन 4√7/3 क्यूबिक यूनिट्स अनि इच्चाडु अंड स्पीयर इक्वेशन वेरिएबल स्पीयर अनेदी ओरिजिन गुंडा पास अवुतुंदि अंड इंटरसेक्ट द एक्सिस कोऑर्डिनेट एक्सिस तो इंटरसेक्ट अय्यिंदनि इच्चि एमनि चूपिंचमन्नाडु सेंटर ऑफ द स्पीयर लाइज ऑन एक्स स्क्वेयर वाई स्क्वेयर जेड स्क्वेयर इक्वल टू 7 अनि इक्वेशन तो लाइज दांट्लो लाइज अय्यिंदि चूपिंचमन्नाडु मन की इच्छा जनरल स्पीयर इक्वेशन रास्कुंटाम एक्स स्क्वेयर प्लस वाई स्क्वेयर प्लस जेड स्क्वेयर इक्वल टू 2ux प्लस 2vy प्लस 2wz प्लस d इक्वल टू 0 ओके ना दानिंची एमन्नाडु कोऑर्डिनेट एक्सिस अन्नाडु कदा इंटरसेक्ट द एक्सिस अन्नाडु काबट्टी आ एबीसी लला तीसुकुंटाम ए 0 0 बी 0 बी 0 सी 0 0 सी एक्सेस इन एबीसी अब पॉइंट इक्वेशन वन पास थ्रू द पॉइंट ओरिजिन कदा ओरिजिन इंटरसेक्ट द एक्सेस ओरिजिन डी वस्तुदि नेक्स्ट ए बिलांग्स टू इक्वेशन वन ए पास थ्रू द इक्वेशन वन यू वैल्यू सिमिलरली वी वैल्यू डब्ल्यू वैल्यू यू वी डब्ल्यू डी वैल्यूस दींट्लो सब्स्टिट्यूट चेसुकुंटे ओक इक्वेशन वच्चिंदा आ इक्वेशन नुंचि सेंटर रास्कोच्चु ओकेनम्मा सेंटर वच्चिंदि अक्कडिके एमैंदि स्पीयर इक्वेशन वच्चिंदी स्पीयर इक्वेशन लो द वॉल्यूम ऑफ द टेट्राहेड्रन इज मन की स्पीयर लो पॉइंट्स यूज चेसुकुनी वॉल्यूम ऑफ द टेट्राहेड्रन फाइंड आउट चेयाल वॉल्यूम ऑफ द टेट्राहेड्रन फार्मूला एंटी 1/6 इंटू बॉक्स एबीसी अम्मा ओके ना 1/6 इंटू ए वैल्यू एंता ए 0 0 0 बी वैल्यू 0 b 0 सी वैल्यू 0 0 c ओके ना दीन डिटर्मिनेंट करते 1/6 इंटू एबीसी ए इंटू बीसी माइनस 0 अभी 1/6 एबीसी क्यूबिक यूनिट्स यानी वॉल्यूम ऑफ द टेट्राहेड्रन मन को ऑलरेडी एंत इच्चारु 4√7/3 अन्नाडु काबट्टि वॉल्यूम ऑफ द टेट्राहेड्रन इक्वल टू 4√7/3 की इक्वल चेसुकुंटा 1/6 इंटू एबीसी इक्वल टू 4√7/3 3 6 लो कैंसिल अयिपोयि 2 टाइम्स 1/2 एबीसी అని వస్తుంది లేకపోతే ఇక్కడ ఏం చేసారు 6 అటు వైపు పంపించేశారు టోటల్ గా ఎంత ఉంది ఇక్కడ 3 6 లో 2 టైమ్స్ 2 ఇంటూ 4√7 వచ్చింది ఇంకని ఏబీసీ ఈక్వల్ టు 8√7 వచ్చింది a ఈక్వల్ టు మనకి ఏంటి a ఈక్వల్ టు ఏమని తీసుకోవాలి ఇక్కడ చూడండి అమ్మా సెంటర్ ఎక్స్ వై జెడ్ అనేది మైనస్ యు మైనస్ వి మైనస్ డబ్ల్యూ కదా అంటే ఎక్స్ వై జెడ్ ఈక్వల్ టు ఏ బై 2 బి బై 2 సి బై 2 ఉంది ఎక్స్ ఈక్వల్ టు ఏ బై 2 అంటే 2x ఈక్వల్ టు ఏ అవునా అలా ఏ ఈక్వల్ టు 2x బి ఈక్వల్ టు 2y సి ఈక్వల్ టు 2z ఈ 3 వాల్యూస్ దీంట్లో వేసుకుంటే 2x ఇంటూ 2y ఇంటూ 2z ఈక్వల్ టు 8√7 దీని నుంచి 2 ఇంటూ 2 ఎంత 4 4 ఇంటూ 2 ఎంతమ్మా 8 8 xyz ఆ 8 8 క్యాన్సిల్ అయిపోయి xyz ఈక్వల్ టు √7 స్క్వేరింగ్ అన్ బోత్ సైడ్ చేసుకున్నాం అనుకోండి xyz హోల్ స్క్వేర్ ఈక్వల్ టు √7 హోల్ స్క్వేర్ దట్ ఈక్వల్ టు x స్క్వేర్ y స్క్వేర్ z స్క్వేర్ ఈక్వల్ టు 7 అదేగా చూపించమన్నాడు ఓకేనా నెక్స్ట్ నెక్స్ట్ ప్లేన్ సెక్షన్స్ ఆఫ్ ఏ స్పియర్ If S is a sphere and pi is a plane, the non-empty set of points through the sphere S and the plane pi is called a plane section of the sphere. Then we say that the plane pi intersects the sphere S. Intenta sphere plane to intersect aithe dani plane section of a sphere antaru. Sphere anedi plane to intersect aithe dani plane section of a sphere. Pi with S if and only if P belongs to
pi. Intersection S. P belongs to pi and P belongs to S. Okay na? Plane section of a sphere ante enti? Sphere anedi plane tho intersect aithe dani plane section of a sphere antaru. A plane section of a sphere of radius a is a circle. Okay na ma? Plane section of a sphere ante sphere anedi plane tho intersect aithe of radius a is a सर्किल सर्किल ओक रेडियस कोड़ा ये होतुंदी. नेक्स्ट ग्रेट सर्किल आर स्मॉल सर्किल. ग्रेट सर्किल आर स्मॉल सर्किल. स्मॉल सर्किल इप्पुडु ईजी गा चेप्पुकोवालंटे ग्रेट सर्किल अंटे अम्मा इप्पुडु इदेंटी ओक स्पियर अवना. स्पियर अनेदी प्लेन प्लेन की इंटरसेक्ट अयिते इंटरसेक्ट अवड़े स्पीयर गुंडा प्लेन पास अवड़ ओके ना. अला सेक्शन पास अवता उंडी स्पीयर सेंटर गुंडा प्लेन पास अवते दानी ग्रेट सर्किल अंटार. स्पीयर योका सेंटर तो प्लेन अने पास अवते पासिंग थ्रू द स्पीयर सेंटर आफ द स्पीयर प्लेन पासिंग थ्रू द सेंटर आफ द स्पीयर अयिते दानी ग्रेट सर्किल अंटार. अप्पुडु फॉर्म अयेदी ఇప్పుడు ఇక్కడ ఉంది ప్లేన్ ఇది సెక్షన్ ఆఫ్ ద ప్లేన్ ప్లేన్ సెక్షన్ ఆఫ్ ద స్పియర్ అమ్మేది. ప్లేన్ స్పియర్ తో ఇంటర్సెక్ట్ అయ్యింది. అదే ప్లేన్ ఆ స్పియర్ యొక్క సెంటర్ తో సెంటర్ లో ఇంటర్సెక్ట్ అయితే ఆరిజిన్ గుండా ఇంటర్సెక్ట్ అయితే అదే సి గుండా అది గ్రేట్ సర్కిల్. చూడండి ఇఫ్ ఏ ప్లేన్ పై పాసెస్ త్రూ ద సెంటర్ ఆఫ్ ద స్పియర్ ఎస్ దెన్ ద ప్లేన్ సెక్షన్ ఆఫ్ ద స్పియర్ ఈస్ కాల్డ్ ఏ గ్రేట్ సర్కిల్. प्लेन अने सेंटर आफ द स्पीयर गुंडा पास अयिते अदि ग्रेट सर्किल अवुतुंदि. ओके ना. नेक्स्ट ओनली अंटे सेंटर गुंडा पास अवकुंडा ओनली सेक्शन अयिते इंटरसेक्शन अयिते अदि स्मॉल सर्किल. इक्कड चूडंडि ए प्लेन इफ ए प्लेन पै डज नॉट पास थ्रू द सेंटर आफ द स्पीयर does not passes through the center of the sphere S and intersect the sphere S the plane section is called a small circle. అది ఇంటర్సెక్ట్ అవ్వాలి. ఇంటర్సెక్ట్ అయ్యి does not passes through the center అయితే సెంటర్ గుండా పాస్ అవ్వకపోతే అది స్మాల్ సర్కిల్. సెంటర్ గుండా పాస్ అయితే అది గ్రేట్ సర్కిల్. సెంటర్ గుండా పాస్ అవ్వకపోతే అది స్మాల్ సర్కిల్. ఇఫ్ ద సెంటర్ అండ్ రేడియస్ ఆఫ్ ద గ్రేట్ సర్కిల్ ఆర్ రెస్పెక్టివ్లీ ద సెంటర్ అండ్ రేడియస్ ఆఫ్ ద స్పియర్ అది చూద్దాం కింద చూద్దామమ్మా. నెక్స్ట్ ఇంకోటి ద స్పియర్ స్పియర్ ఈక్వేషన్ విల్ ఇంటర్సెక్ట్ ద ప్లేన్. ప్లేన్ ఈక్వేషన్ స్పియర్ ప్లేన్ ఈక్వేషన్ లా ఫామ్ అయితే కండిషన్ ఏం సాటిస్ఫై అవ్వాలంట ఇఫ్ అండ్ ఓన్లీ ఇఫ్ ఎల్ ఇంటూ మైనస్ యూ ప్లస్ ఎం ఇంటూ మైనస్ వి ప్లస్ ఎన్ ఇంటూ మైనస్ డబ్ల్యూ మైనస్ పి బై స్క్వేర్ రూట్ ఆఫ్ ఎల్ఎస్ స్క్వేర్ ప్లస్ ఎం స్క్వేర్ ప్లస్ ఎన్ స్క్వేర్ ఈజ్ లెస్ దెన్ ఆర్ ఈక్వల్ టు స్క్వేర్ రూట్ ఆఫ్ యూ స్క్వేర్ ప్లస్ వి స్క్వేర్ ప్లస్ డబ్ల్యూ స్క్వేర్ మైనస్ డి. ఇదేంటి రేడియస్ కదా, స్పియర్ యొక్క రేడియస్. అర్థమైందా? స్పియర్ అనేది ప్లేన్ గుండా పాస్ అవుతే, స్పియర్ గుండా ప్లేన్ పాస్ అవుతుంటే అప్పుడు ఈ కండిషన్ సాటిస్ఫై అవ్వాలంట. నెక్స్ట్ ఇంటర్సెక్షన్ ఆఫ్ టూ స్పియర్స్ ఇఫ్ ఎస్ వన్ అండ్ ఎస్ టూ ఆర్ టూ స్పియర్స్ ఇఫ్ ఎస్ వన్ ఇంటర్సెక్షన్ ఎస్ టూ ఈజ్ నాట్ ఈక్వల్ టు పై. అంటే ఈ రెండు కూడా ఎస్ వన్ ఇంటర్సెక్షన్ ఎస్ టూ అంటే ఇంటర్సెక్షన్ అంటే ఏంటి, కామన్గా ఉన్నవని. కామన్గా ఉన్నవి ఏమిటి కాకుండా నాన్ ఏమిటి అయితే ఆ రెండు ఏంటి అంటే కామన్గా ఉండే ఎలిమెంట్స్. కామన్గా ఎస్ వన్ అండ్ ఎస్ టూ కామన్గా ఉంటే అది ఇంటర్సెక్టింగ్ స్పియర్స్ అవుతాయి. ఎస్ వన్ ఈజ్ ఇంటర్సెక్షన్ ఎస్ టూ ఈక్వల్ టు పై అంటే ఎమిటి సెట్ అయితే యూ సే దట్ స్పియర్స్ ఎస్ వన్ అండ్ ఎస్ టూ డు నాట్ ఇంటర్సెక్ట్, ఇంటర్సెక్ట్ అవ్వలేనట్టు. ఇప్పుడు కలిసి ఉన్నాయంటే కామన్గా ఏదోటి ఉంటుంది, అంటే దీంట్లో ఉన్నాయి దీంట్లో అది ఇంటర్సెక్ట్. కలిసి లేవు అంటే అది నాట్ ఇంటర్సెక్ట్, ఆర్ కాల్డ్ నాన్ ఇంటర్సెక్టింగ్ స్పియర్స్. ఓకేనా. నెక్స్ట్ నోట్ if two spheres intersect then the locus of the set of the point intersection is a circle. S equal to 0 s dash equal to 0 are two spheres. ee rendu kuda two spheres intersecting in a circle c. c degra intersect avutunnayi circle c degra. then equations to c are
సి యొక్క సర్కిల్ యొక్క ఈక్వేషన్స్ ఎస్ ఈక్వల్ టు జీరో ఒకటి ఎస్ మైనస్ ఎస్ డాష్ ఈక్వల్ టు జీరో ఆర్ ఎస్ డాష్ ఈక్వల్ టు జీరో ఒకటి ఎస్ మైనస్ ఎస్ డాష్ ఈక్వల్ టు జీరో రెండు కలిపి సర్కిల్ ఈక్వేషన్ అవుతున్నాయి. ఈక్వేషన్స్ టు ద స్పియర్ ఎస్ అంటే ఏంటి? స్పియర్ ఈక్వేషన్. ఎస్ మైనస్ ఎస్ డాష్ అంటే ప్లేన్ ఈక్వేషన్, అంటే సర్కిల్ ఈక్వేషన్ ఒక ప్లేన్ ఈక్వేషన్ ఒక కలిపి స్పియర్ ఈక్వేషన్ ప్లేన్ ఈక్వేషన్ ఒక కలిపి సర్కిల్ ఈక్వేషన్. Equation of the sphere having A and B as the ends of the diameter. Sphere yokka two points unna, two points kuda diameter yokka ends aithe a sphere equation. A sphere lo oka diameter untundi, aa diameter yokka two ends points two points ichinappudu a sphere equation formula x minus x1 into x minus x2 plus y minus y1 into y minus y2 plus z minus z1 into z minus z2 equal to 0. If the plane u equal to 0 intersect the sphere s equal to 0 in a circle c, then for all real value of lambda. Appudu em avutundanta u equal to plane u equal to 0 intersect the sphere s equal to 0. Plane sphere rendu intersect avutunnappudu isthe the equation ela represent cheyochanta sphere equation s plus lambda u equal to 0 represent the equation to a sphere passing through the circle c. Okay na, s plus lambda u equal to 0 anedi sphere equation undoyindi kada. Problem chesthe ardham avutundamma. Find the radius of the circle. Find the radius of the circle ante manaki ikkada circle equation ichchadu. Aa circle equation ela ichchadu? Sphere equation and plane equation. Given sphere x square plus y square plus z square minus 2x plus 4y minus 6z minus 2 equal to 0. దాని నుంచి సెంటర్ రాసుకోవడం వచ్చు కదమ్మా. 2ux జనరల్ స్పియర్ ఈక్వేషన్ తో కంపేర్ చేసుకుంటే మైనస్ యు మైనస్ వి మైనస్ డబ్ల్యూ అనేవి సెంటర్ అవుతున్నాయి. సెంటర్ రాసుకున్నారు. నెక్స్ట్ d value ఎంత? 2. ఓకేనా? ఈ దీంట్లో ఉన్న వాల్యూస్ లో u v w and d వాల్యూస్ వస్తాయి. d వాల్యూ వచ్చింది. ఇప్పుడు రేడియస్ ఫైండ్ అవుట్ చేయాలి. రేడియస్ అంటే ఈ స్పియర్ యొక్క రేడియస్ ఎంత? a 4 వచ్చింది. u స్క్వేర్ ప్లస్ v స్క్వేర్ ప్లస్ w స్క్వేర్ మైనస్ d కదా, మైనస్ మైనస్ ప్లస్ అయ్యి 2 వచ్చింది. రేడియస్ ఉంది. సెంటర్ రేడియస్ దేని యొక్క సెంటర్? అది స్పియర్ యొక్క సెంటర్ రేడియస్ వచ్చింది. మనకు కావాల్సింది సర్కిల్ యొక్క రేడియస్ కావాలి. అది ఎలా ఫైండ్ అవుట్ చేయాలంట? మనకి ఇచ్చిన ప్లేన్ ఏంటి? జెడ్ ఈక్వల్ టు జీరో. ఓకేనా? ఈ జెడ్ ఈక్వల్ టు జీరో ఇది ఒక ప్లేన్ అండ్ ఈ ప్లేన్కి స్పియర్ యొక్క సెంటర్ పాయింట్ ఉంది కదా, ఆ పాయింట్కి డిస్టెన్స్ ఫైండ్ అవుట్ చేయాలి. మనకి ఇచ్చిన ప్లేన్కి స్పియర్ యొక్క సెంటర్కి డిస్టెన్స్ ఫైండ్ అవుట్ చేస్తే వచ్చేది డి. డిస్టెన్స్ ఆఫ్ సెంటర్ ఆఫ్ ఫ్రమ్ ద ప్లేన్ జెడ్ ఈక్వల్ టు జీరో డిస్టెన్స్ ఫైండ్ అవుట్ చేసుకుంటే డిస్టెన్స్ వచ్చింది, డి వచ్చింది. అవునా? ఇప్పుడు సర్కిల్ యొక్క రేడియస్ ఫార్ములా స్క్వేర్ రూట్ ఆఫ్ ఏ స్క్వేర్ మైనస్ డి స్క్వేర్. ఏ అనేది స్పియర్ యొక్క రేడియస్, డి అనేది డిస్టెన్స్ ఫ్రమ్ ద సెంటర్ ఆన్ ద ప్లేన్. ఓకేనమ్మా? అది ఫార్ములా అనేది ఏంటి? స్క్వేర్ రూట్ ఆఫ్ ఏ స్క్వేర్ మైనస్ డి స్క్వేర్. ఏ స్క్వేర్ వాల్యూ 4, 4 స్క్వేర్ మైనస్ డి స్క్వేర్ వాల్యూ, డి వాల్యూ 3, 3 స్క్వేర్ 16 మైనస్ 9 7. ఓకేనా? అర్థమైందా? నెక్స్ట్ ప్రూవ్ దట్ ద సర్కిల్, సర్కిల్ అని చెప్పి ఒక స్పియర్ ఈక్వేషన్ అండ్ ప్లేన్ ఈక్వేషన్ ఈజ్ ఎ గ్రేట్ సర్కిల్ అని ఇచ్చారు. మనకి ఇచ్చిన సర్కిల్ అనేది గ్రేట్ సర్కిల్ అని ప్రూవ్ చేయమన్నారు. గ్రేట్ సర్కిల్ అవ్వాలంటే కండిషన్ ఏంటి? స్పియర్ ప్లేన్ అనేది స్పియర్ సెంటర్ ఆఫ్ ద స్పియర్ ప్లేన్ పాసెస్ త్రూ ద సెంటర్ ఆఫ్ ద స్పియర్ అయితే, అంటే ఫస్ట్ ఏం చేయాలంటే స్పియర్ యొక్క సెంటర్ ఫైండ్ అవుట్ చేసుకుందాం. సెంటర్ వచ్చింది యువిడబ్ల్యూ మైనస్ యు మైనస్ వి మైనస్ డబ్ల్యూ. ఆ సెంటర్ అనేది ఈ ప్లేన్లో సాటిస్ఫై అయితే, ప్లేన్లో సాటిస్ఫై అయితే అప్పుడు అది గ్రేట్ సర్కిల్ అవుతుంది. అంతే కదా, ఆరిజిన్ గుండా పాస్ అవ్వాలి, సెంటర్ గుండా పాస్ అయితేనే కదా. అందుకని మనకు వచ్చిన సెంటర్ స్పియర్ యొక్క సెంటర్ అనేది ప్లేన్లో సాటిస్ఫై అవుతుందో లేదో చెక్ చేసుకుందాం. సాటిస్ఫై అయితే గ్రేట్ సర్కిల్,
అంకినమ్మా సాటిస్ఫై అయింది అక్కడ జీరో వచ్చింది కదా లైస్ ఆన్ ద ప్లేన్ ప్లేన్ మీద ఉన్న పాయింట్ అది గివెన్ సర్కిల్ ఈజ్ ఏ గ్రేట్ సర్కిల్ ఓకేనమ్మా నెక్స్ట్ ఫైండ్ ది ఈక్వేషన్ ఆఫ్ ద స్పియర్ పాసింగ్ త్రూ ద సర్కిల్ అని చెప్పి స్పియర్ ఈక్వేషన్ అండ్ ప్లేన్ ఈక్వేషన్ అండ్ ద పాయింట్ అండ్ ద పాయింట్ అని ఇచ్చే ఒక పాయింట్ ఇచ్చారు గివెన్ సర్కిల్ సర్కిల్ రాసుకుంటారు ఎనీ స్పియర్ పాసింగ్ త్రూ ద సర్కిల్ ఎనీ స్పియర్ పాసింగ్ త్రూ ద సర్కిల్ కండిషన్ చెప్పుకున్నాం కదా ఎస్ ప్లస్ లాంబ్డా ఈక్వల్ టు జీరో ఎస్ ప్లస్ లాంబ్డా ఇంటూ ప్లేన్ ఈక్వేషన్ ఈక్వల్ టు జీరో ఈక్వేషన్ వన్ పాసెస్ త్రూ ద పాయింట్ అని చెప్పి మనకి ఇచ్చిన పాయింట్ వన్ టూ త్రీ పాయింట్ ఉంది కదా ఆ పాయింట్ అనేది ఈక్వేషన్ వన్లో పాస్ అవుతున్నట్టుగా ఇచ్చారు కాబట్టి ఆ స్పియర్ ఈక్వేషన్లో పాస్ అవుతున్నట్టుగా తీసుకుంటాం ఎక్స్ వైజెడ్ ప్లేస్లో వేసుకుంటే లాంబ్డా వాల్యూ వచ్చింది ఆ లాంబ్డా వాల్యూ తీసుకెళ్ళి ఎస్ ప్లస్ లాంబ్డా యూ ఈక్వల్ టు ఉంది కదా కండిషన్ ఆ కండిషన్లో సాటిస్ఫై చేసుకుంటే ఆ కండిషన్లో సబ్స్టిట్యూట్ చేసుకుంటే మనకు కావలసిన స్పియర్ ఈక్వేషన్ వస్తుంది నెక్స్ట్ ఫైండ్ ది ఈక్వేషన్ ఆఫ్ ద స్పియర్ పాసింగ్ త్రూ ద సర్కిల్ సర్కిల్ ఈక్వేషన్ ఇచ్చారు అండ్ ద సెంటర్ ఆఫ్ ద స్పియర్ స్పియర్ పాస్ అవుతున్న సర్కిల్ ఈక్వేషను అండ్ సెంటర్ ఆఫ్ ద స్పియర్ స్పియర్ యొక్క సెంటర్ గుండా పాస్ అవుతున్నట్టుగా ఇచ్చాడు మనకి ఇచ్చిన సర్కిల్ ఈక్వేషన్ ఎలా రాసుకోవచ్చు ఎస్ ప్లస్ లాంబ్డా ఈక్వల్ టు జీరో కింద రాయొచ్చు కదా ఆ స్పియర్ ఈక్వేషన్ నుంచి అదే మనకి ఇచ్చిన సర్కిల్ నుంచి రాసుకునే స్పియర్ ఈక్వేషన్ ఎస్ ప్లస్ లాంబ్డా ఈక్వల్ టు జీరో ఆ ఎస్ ప్లస్ ఆ స్పియర్ ఈక్వేషన్ ఎలా పాస్ అవుతుంది సెంటర్ ఆఫ్ ద స్పియర్ అన్నాడు కాబట్టి మనకి ఇచ్చిన అనదర్ స్పియర్ యొక్క సెంటర్ ఫైండ్ అవుట్ చేసుకుంటాం ఈ స్పియర్ యొక్క సెంటర్ ఆ స్పియర్ యొక్క సెంటర్ వన్ గుండా పాస్ అవుతున్నట్టు తీసుకుంటే లాంబ్డా వాల్యూ వచ్చింది లాంబ్డా వాల్యూ సబ్స్టిట్యూటింగ్ ఇన్ ఈక్వేషన్ వన్ మనకు కావాల్సిన రిక్వైర్డ్ స్పియర్ ఈక్వేషన్ ఓకేనమ్మా నెక్స్ట్ షో దట్ ద సెంటర్ ఆఫ్ ఆల్ సెక్షన్స్ ఆఫ్ ద స్పియర్స్ ఓకే ఈ సముద్రలే అమ్మ కింద చూడండి షో దట్ ద రేడియస్ ఆఫ్ ద సర్కిల్ సర్కిల్ యొక్క ఈక్వేషన్ ఇచ్చారు దాని యొక్క రేడియస్ టూ అని చూపించమన్నారు సర్కిల్ యొక్క రేడియస్ అంటే ఏం ఫైండ్ అవుట్ చేస్తాము రేడియస్ ఫార్ములా ఏంటమ్మా స్క్వేర్ రూట్ ఆఫ్ ఏ స్క్వేర్ మైనస్ డి స్క్వేర్ కదా సర్కిల్ యొక్క రేడియస్ ఇందాక మనం చేసాం కదా అలాగే సర్కిల్ యొక్క ఈక్వేషన్ ఇచ్చేసాడు ఆ సర్కిల్ యొక్క ఈక్వేషన్లో ఒక స్పియర్ ఈక్వేషన్ ఉంది ప్లేన్ ఈక్వేషన్ ఉంది స్పియర్ ఈక్వేషన్ ఎస్ అని తీసుకుంటాం ప్లేన్ ఈక్వేషన్ పై అని తీసుకుంటాం సెంటర్ ఆఫ్ ద స్పియర్ స్పియర్ అండ్ రేడియస్ ఆఫ్ ద స్పియర్ రేడియస్ వచ్చింది ఇప్పుడు ఏం చేయాలి ఈ స్పియర్ యొక్క సెంటర్కి ప్లేన్కి డిస్టెన్స్ ఫైండ్ అవుట్ చేస్తారు ఓకేనా డి ఈక్వల్ టు వాల్యూ వచ్చింది అయితే రేడియస్ ఆఫ్ ద సర్కిల్ ఏమవుతుంది ఆర్ ఈక్వల్ టు స్క్వేర్ రూట్ ఆఫ్ ఏ స్క్వేర్ మైనస్ డి స్క్వేర్ ఓకేనమ్మా స్పియర్ యొక్క రేడియస్ దేంతో చూపిస్తాము ఏతో డినోట్ చేసుకుంటున్నాం సర్కిల్ యొక్క రేడియస్ ఆర్తో డినోట్ చేసుకుంటున్నాం కన్ఫ్యూజ్ అవ్వకండి అర్థమైంది కదా నెక్స్ట్ ఫైండ్ ద సెంటర్ అండ్ రేడియస్ ఆఫ్ ద సర్కిల్ ఈ సమ్ రేపు చెప్పుకుందామమ్మా మీరు కన్ఫ్యూజ్ అయిపోతారు చెప్పానా లేకపోతే ఏం ఉండదు సెంటర్ రేడియస్ ఆల్రెడీ మనం ఈ వేలో ఫైండ్ అవుట్ చేసేసుకుంటాం సెంటర్ ఒకటి ఫైండ్ అవుట్ చేయాలి సెంటర్ ఎలా ఫైండ్ అవుట్ చేసుకుంటామంట మనం ఇక్కడ పాస్ అవుతుంది కదా సర్కిల్ అనేది ప్లేన్ గుండా ఇంటర్సెక్ట్ అవుతుంది కదా ఒక చోట ఇంటర్సెక్ట్ అయినప్పుడు ఇక్కడ ఇది సర్కిల్ పాస్ అయింది అనుకోండి ఇక్కడి నుంచి ఇక్కడికి ఎంత డిస్టెన్స్ ఉంటుంది ఇక్కడదేమో సి వన్ ఇక్కడేమో సి టూ అవునమ్మా ఇక్కడ వరకు చేయండి రేపు చెప్తాను ఈ సమ్ ఓకేనా ఓకే థ్యాంక్ యూ ఆల్ ఆఫ్ యూ